이름 석자 적기가 그렇게 어려워? 말하면 안 돼. 총을 쥐면 전생이 보여요. 전생에 내가 누군가를 총으로 쏴 죽이는 장면이 보여. 야, 너 뭐 하는 짓이야, 지금? 아니, 전해드릴 게 있다고 아까 말했... 아니, 근데 왜 그렇게 화를 내요? 문을 열어주지 말던가 그럼. 아니, 그러니까 내 말은 아무래도 전설 씨 눈엔 제가 안 보이는 것 같습니다. 누가 날 이렇게 그리워하나. 한쪽 신발끈이 풀리면 누가 나 생각하는 거라던데. 나한테 그런 사람 있겠냐고요. 다 미신이지. 있어. 그런 사람이 100년 가까운 세월 동안 너만 기다려왔던 사람이 질긴 인연의 끈으로 묶여서 떠나지 못하는 사람이 작가님, 부탁이 하나 있습니다. 여기 우리의 얘기를 쓰겠소. 가끔 그대는 먼지를 털어 읽어줘. 그때 거기 우리 말고 한 사람 더 있었죠. 작가님 옆에 서 있던 키 크고 잘생긴 남자. 그 사람 이름이 신율 맞죠? 신유를 알아? 이름은 이번에 작가님 소설 보고 알았어요. 실은 그 사람 전생에서 처음으로 얼굴을 제대로 본 사람이거든요. 작가님 얼굴은 계속 못 보고 이번에 처음 봤고. 저를 먼저 기억해줬네요. 나한테 총 쏘는 법을 가르쳐준 사람인데 엄청 다정했어요. 내가 네 눈에 먼저 보였더라면, 그랬더라면 넌 예전처럼 나를 반겨줬을까? 거기 계신가요, 지금? 얼굴 한번 보고 싶다. 널 만나기 전에 이런 시를 읽었어. 들어볼래? 근데 방진이는 그렇다 치고 작가님은 볼 수 있는데 왜 저는 유진호 씨를 볼 수 없는 걸까요? 장미가 피고 가슴이 설레일 때 지금 당신의 미소를 주십시오. 분명 어떤 방법이 있을 것 같은데. 불러야 할 노래가 있다면 지금 부르십시오. 이럴 줄 알았어, 내가. 작가님 일이 생겨서 일찍 못 올 것 같대요. 아쉽지만 오늘은 여기서 파장해야 되겠네요. 당신의 해가 저물면 노래 부르기엔 너무 늦습니다. 저도 그만 가볼게요. 당신의 노래를 안녕히 계세요. 지금 부르십시오. 또 뵙겠습니다. 당신의 노래를
지금 수연아, 류수연. 여기 우리의 얘기를 쓰겠소. 가끔 그대는 먼지를 털어 읽어줘.